আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা? ভালা আছইন নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারারে আমি দেখাইমু সোমবারে আমরার কিতা মার্কেটো কিতা কিতা শপ অকল থাকে। তো একদিন এক লাখান মার্কেটো তারা শপ অকল লইয়া বইন। আর কিতা তো সোমবারে আর কি কিতা কিতা ভিতরে কিতা থাকে আর কি। তো হয়তো আপনারার লগে থুড়া শেয়ার করমু। তো এটা দেখতা পাররা, হামাইও দেখতা পাররা, আমি এটা একটা কিতার দোকান, দোকান, জুয়েলারি দোকান। আর দেখতা পারছইন এটা একটা ফার্নিচারের শপ। তো এটার ভিতরে কিতা কিতা শপ, বারা তো আরো দিন দেখাইছি, আর এখন ভিতরে দেখাইলাম আর কি। এখানে ভিতরে আপনারারে মনে হয় দেখাইছিলাম না। তো আপনারার লগে থুড়া শেয়ার করাম, ওই যে শেয়ার করিলাই এটার ভিতরে কিতা কিতা থাকে। তো ওটাও দেখাইমু। যেমন দেখতা পাররা ভেজিটেবলর একটা শপ আছে এখানো, সামনে দিয়ে দেখতা পারবা একটা কার্ডর শপ আছে, যেমন যদি কেউ কোনো পার্টি বা বার্থডে বা নিউবর্ন বেবি অয়, কার্ড বা গিফট অকল লইতা পারবা কেউ থাকি, ওই শপ থাকি। তো সুন্দর সুন্দর গিফট অকল, হাম্পার অকল তারা সাজাইয়া থইছইন। তো ইয়া তো যার যেটা ভালা লাগে ওটা তারারে কইলে তারা দিতা পারবা। তো দেখতা পাররা খুব সুন্দর সুন্দর জিনিস অকল এখানোর মাঝে দেখতা পাররা। আমি তো দেখতা পাররাম, দেখি আমার যে ভালা লাগে। আর আমি হয়তো তোমরা আপনারার লাগি ভিডিও করিলাই, করিয়া আপনারাও দেখিলাইবানে। তো আসলে আমরার যেলাখান সিলেট বা বাংলাদেশর মাঝে মার্কেট অকলো যেলা সুন্দর সুন্দর জিনিস অকল থাকে, ইটা থাকি একবারে ডিফারেন্ট। ই মার্কেটো ইলাখান তো আমরার এখানো মিলে না, যদি মিলতো তো ভালা আছিল। আর কি একবারে যেন আরক লাখান লাগে আর কি কেন গেলে। তো দেখতা পারছইন নি চিলড্রেন অকলর শপ অকল, বেবিন্তর শপ, কাপড় অকল আছে, ব্যাগ, সুটকেস, ছোট ছোট চিলড্রেন অকলর ড্রেসেস আছে, জুতা, আর এখানো দেখতা পাররা নাইট ড্রেসর শপ একটা আছে। তো ওটা আর কি আপনারার লগে থুড়া শেয়ার করলাম, কই দেখি আপনারা ভালা লাগলেও লাগতে পারে। আর জানতা পারলা আমরার ইউকে মার্কেটর ভিতরে কিতা কিতা শপ আছে। তো নাজ ইউকে ভ্লগসর লগে যারা আছইন তারারে thank you so much, যারা আছইন। আর যারা আমার লগে এবতরি কানেক্ট অইছইন না, তারা প্লিজ আমার লগে অই যাইবা, আমার লগে থাকবা আপনারা। যারা আমার Facebook page follow করছইন না, তারা নাজ UK vlog search করিয়া আমার ফেসবুক পেজটা আপনারা ফলো করবা। তো এটা, এখানো দেখতা পাররা আপনারা জানইন নিশ্চয় আমার আরও হিজাব অকলর কিতা আছে, চ্যানেল আছে, ইসলামিক চ্যানেল আছে। তো আমি ট্রাই করছি থুড়া থুড়া ওটা থাকি ভিডিও করতাম। আর থুড়া ভিডিও করছি তে মার্কেটর ভিতরে আর কি ওলান একটা শপ আমার দেখে যে খুশি লাগে, ভালা লাগে। আগে আছিল না ইলাখান মার্কেটো, ইলাখান ইসলামিক শপ অকল কিচ্ছু আছিল না। এখন যত দিন যাইরো আসলে ইসলামিক শপ অকল একটা বাদে একটা ওপেন অইরো, যে ভালা লাগে। মেহেন্দি দেখলাম আমি এখানো, খুব সুন্দর লাগে। মেহেন্দি আছে, হিজাব, আবায়া, ক্লিপস অকল হিজাবর, আর স্কার্ফ, যে যেটা আর কি, কিতা, যার যেটা ভালা লাগে ওটা নিতা পারবা। এখানো সাইডে দি একটা জুতার শপ দেখতা পাররা নি। তো জুতার শপর উপরে দিও আবায়া অকল, এরপরে থুব অকল বেটাইন্তর, অর্থাৎ থইছইন তো তারা। তো ভালা লাগে দেখতে নানি, তো আমাকে শেয়ার করিলাই, আপনারার লগে শেয়ার করলে তো আর ইনো কিতা অইতো। তো আপনারা দেখতে থাকুক্কা আমার লগে আর ভিডিওটা এনজয় করুক্কা। তো দেখতা পারছইন আসলে অত বিজি নায়, এর লাগি আমার আরো ইজি অইছে ভিডিও করতে। বেশি বিজি বা বেশি মানুষ অইলে কিলা কিলা লাগে, শরম করে, কিলান তুলতাম। তো আসলে কম কম মানুষ নানি, আর লেটে গেছি আমি, 3:30 ওলাখান মনে হয় গেছি আজকে। তো গিয়া নানি কইতে ওই সুযোগে আমি এই ভিডিও করিলাই। আর ইখানো আর যে সুন্দর একটা দিন করছে, দেখতা পারইন যে ভালা লাগে। আর অত গরমও নাই, ঠান্ডাও নাই, অত ভালা লাগছে। আটছি এখানে টাউনো। আর যার যেলাখান মনে হয় যাইরা, যার যেটা দরকার লাগে, দরকারে বারইছইন মানুষ, দেখতা পাররা চাইরোবায়দি যাইরা, আইরা, আটরা তারা। তো ভালা লাগে আর কি দেখতে, সুন্দর লাগে, আপনারার লগে আর শেয়ার করা আমার। আপনারার গেছেও কিবা ভালা লাগে দেখতে। ইখানো দেখতা পাররা একটা পেস্ট্রি, প্লাস ইখানোর মাঝে সমোসা, এরপরে যেটা খাইবার জিনিস আর কি, ওটা মিলে। ইখানো একটা পাখি দেখলাম আমি, আমার যে ভালা লাগে দেখি, আমি পাখির ঘরে ঘরে যাইরাম। ওই দেখি কিতা করে, আমারে ডরাইয়া যায় কিনি, ওখান থেকে ডরাইয়া যাইরো না, হেও আটের লগে লগে। তো ভালা থাকউক্কা আপনারা, ভিডিও এনজয় করছইন আশা করি। আর ভালা লাগলে like, comment, share করতে আপনারা ভুলবা না। সকলে সকল হ্যাপি থাকো, খুশি থাকো, আমার লাগি দোয়া করো। আল্লাহ হাফিজ, আসসালামু আলাইকুম।